హలో వీవర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నా. అండ్ అందరు ఎలా ఉన్నారో నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి తప్పకుండా. ఇది నా మార్నింగ్ టైం అండి. మీ అందరికి కూడా గుడ్ మార్నింగ్ ఫ్రెండ్స్. సో నేను ఈరోజు మార్నింగ్ టైం టిఫిన్ కోసం చపాతీ చేస్తున్నానండి. సో చపాతీ చేయడం కోసం పిండి కలుపుకుంటున్నాను అనమాట. సో తక్కువగానే చేస్తున్నా ఈరోజు. అతనికి ఏంటంటే తల్లి పోసిందండి ఒక 2 డేస్ నుంచి. సో మాకు అర్థం కాలేదు తల్లి కాదనే డౌట్గా ఉంది. సో మాకు తెలిసిన వాళ్ళ కాడ చూపిస్తే ఏమన్నారంటే తల్లి అనేసి అన్నారు. తల్లి పోస్తుంది కదా, సో అలాగా తల్లి పోసింది, పెద్ద తల్లి పోసింది. సో అత్తమ్మ ఏ వర్క్ చేయకూడదు. సో తన చుట్టూ వేప మండలు అవి పెట్టి కూర్చోబెట్టాము. ప్రస్తుతానికి అత్తమ్మ రెస్ట్ తీసుకుంటుంది. కాకపోతే తనకి ఒళ్ళంతా నిప్పులుగా అలా ఉందంట. సో తనకి ఏం వర్క్ లేదు. నేనే ప్రజెంట్ ఇంట్లో వర్క్ మొత్తం చేసుకుంటున్నాను. అండ్ మార్నింగ్ లేచి టిఫిన్ చేస్తున్నా అందరి కోసం. అండ్ టీ అన్నీ పెట్టి అందరికి ఇచ్చానండి. నవనీత్ ట్యూషన్ పంపించాను. ఈ మధ్య నవనీత్ ట్యూషన్కి వెళ్తున్నాడు. ఒక 1 వీక్ అయిపోయింది అనుకోవచ్చు. సో దాన్ని ఇప్పుడు లాక్డౌన్ వల్ల ట్యూషన్ పెడుతున్నారు కానీ స్కూల్స్ అయితే ఉండట్లేదు. దాన్ని ఇక్కడ వచ్చేసి తావా క్లీన్ చేసుకుంటున్నా చపాతీ చేయడం కోసం. సో ఏంటంటే లాక్డౌన్ కదండి, స్కూల్స్ ఏమీ లేవు. అందరూ అంటున్నారు ఈ 1 ఇయర్ స్కూల్ ఓపెన్ చేయరు అనేసి. 2 అవర్స్ ఉంటుంది నవనీత్ ట్యూషన్ వచ్చేసి. సో వెళ్తున్నాడు. అండ్ ట్యూషన్ నుంచి వచ్చి నిద్రపోయి లేచిన తర్వాత ఇక్కడ అన్నా చెల్లెలు ఇద్దరు ఆడుతున్నారు. అత్తమ్మ పొయ్యి వేసింది కదా, ఆ పొయ్యిలో పుల్లలు పెట్టుకుంటూ మంట చేద్దామనేసి ట్రై చేస్తున్నారు. అన్నా చెల్లెలు చూడండి ఏ విధంగా ఆడుకుంటున్నారు. నిద్ర లేచేసరికి నవనీతి ఒంటి మీద షర్ట్ లేదు. సో తను ఏంటంటే అన్నం తిన్నాడు. అన్నం తినేసరికి మీద పడిందని షర్ట్ ఓపెన్ చేశాను. తర్వాత నిద్ర పట్టేశాడు. సో షర్ట్ లేదని ఏమనుకోవద్దండి, ఇలా పెడుతున్నా అనేసి వీడియోలో. సో పిల్లలు కదా అడ్జస్ట్ అవుతూనే ఉంటారు, ఏం కాదు, అప్పుడప్పుడు ఇలా జరుగుతూ ఉంటుంది. సో చూడండి ఎలా ఆడుకుంటున్నారు, పుల్లలు పెడుతున్నారు పొయ్యిలో. అండ్ అన్నం కూర చేద్దాం అనేసి ప్లాన్ చేస్తున్నారు అనమాట. సో చాందిని వచ్చేసింది. డాన్స్ అంటే చూడండి ఎట్లా వేస్తుందో. చాందిని అయితే బాగా ముద్దుగా ఉందండి, చాలా ఇంట్రెస్ట్గా ఉందనమాట. చూస్తానికి చాలా అందంగా క్యూట్గా ఉంది. చేతుల నిండా గాజులు వేసుకొని పట్టీలు వేసుకొని తిరుగుతుంటే చాలా బాగుంది. దాన్ని మేము కోరుకున్నట్టే ఒక బాబు ఒక పాప పుట్టారు. బాగా చాలా హ్యాపీ. అండ్ చాందిని వచ్చిన తర్వాత మా లైఫ్ ఇంకా చాలా అందంగా మారిపోయిందని చెప్పాలా. దాన్ని ఈరోజు రెసిపీ వచ్చేసి ఏంటంటే ముసరి దాల్ ఉంటుంది కదండి. సో దాన్ని వాటర్లో నానబెట్టాను 4 అవర్స్. ఆఫ్టర్ నీళ్ళు లేకుండా పేస్ట్ చేశాను అనమాట. సో మిక్సీ పట్టుకున్న అల్లం వేసి, కొంచెం అల్లం ముక్క వేసి, అండ్ ఇక్కడ వచ్చేసి 4-5 పచ్చిమిర్చి, ఒక పెద్ద సైజు ఉల్లిపాయ తీసుకొని సన్నగా కట్ చేసి వేసుకున్నాను. సో నేను వడలు చేస్తున్నాను అనమాట. మనం ఇది కందిపప్పుతో కూడా చేసుకోవచ్చు. నేను ముసరి దాల్తో చేస్తున్నాను. రెడ్ కలర్తో ఉంటుంది. దాని ముసరి దాల్తో మన కళ్ళ కింద వచ్చే నల్ల మచ్చలను ఎలా రిమూవ్ చేయాలో చూపించాను. అది నేను కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో చూడండి వాళ్ళు ఉంటే ఒకసారి తప్పకుండా చూడండి. దాన్ని ఇక్కడ వచ్చేసి టేస్ట్ తగ్గట్టు సాల్ట్, కారము, ఇంకా కొంచెం అంత జీలకర్ర అండ్ వాము వేసానండి. వాము వేయటం వల్ల ఏంటంటే డైజెషన్ బాగా అవుతుంది. సో వాము 1 స్పూన్ దాకా వేసాను. దాన్ని మనం గరం మసాలా వేసుకుంటున్నా. దీంట్లో కొంచెం అంత బేకింగ్ సోడా కూడా వేసుకుంటారు, వంట సోడా అంటారు కదా. సో అది వేస్తున్నా. మన పప్పు కదండి, సో లోపల దాకా బాగా ఉడకదనమాట. బేకింగ్ సోడా ఉంటే లోపల దాకా బాగా ఉడికేసిద్ది. ఆయిల్లో డీప్ ఫ్రై చేసేటప్పుడు దాన్ని మొత్తాన్ని వేసి ఈ విధంగా కలబెట్టుకోవాలా. అండ్ ఇది మనకి 4 గంటలు నానిపోతే సరిపోద్ది పప్పు వచ్చేసి. సో మీరు కందిపప్పు అయినా ఏదైనా కానీ తీసుకోవచ్చు. సో మనకి స్నాక్స్గా బాగుంటుంది. నేను ఈవినింగ్ టైం స్నాక్స్గా చేస్తున్నాను, వడలు చేస్తున్నాను అనమాట. చాలా అంటే చాలా టేస్టీ అండ్ హెల్దీ కూడా ఉంటుందండి. మొత్తాన్ని ఈ విధంగా కలిసేటట్టు మిక్స్ చేసుకోండి. చాలా సూపర్గా ఉంటుంది. ఎప్పుడు కూడా మనం పచ్చిపప్పు, శనగలు వీటితోనే చేస్తూ ఉంటారు కదా, పచ్చిశనగపప్పు వడలు అనేసి. సో ఈ విధంగా కందిపప్పు, పప్పు అనేసి పప్పులతో కూడా చేసుకోవచ్చు. చాలా టేస్టీ అండ్ హెల్తీగా ఉంటుంది. పిల్లలు బాగా ఎంజాయ్ చేస్తారు. దాన్ని ఒక కళాయి పెట్టుకొని దాంట్లో వాటర్ మొత్తం ఇనిగిపోయిన తర్వాత డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేయండి. సో ఆయిల్ హీట్ ఎక్కిన తర్వాత వేడిగా ఉన్నప్పుడు మనం ఈ విధంగా వడల్లా చేసుకోవాలండి. చేతిలోనే మనం చెయ్యి వచ్చేసి వాటర్లో తలుపుకుంటూ వేసుకుంటే మనకి చేతికి అనేది పిండి అంటదనమాట. సో దూరంగా ఈ విధంగా వడల్లా చేసుకొని వేసుకోండి. అండ్ హై ఫ్లేమ్లో పెట్టి నూనె బాగా వేడెక్కిన తర్వాత వడలు వేసి సిమ్లో పెట్టాలండి. మనం వచ్చేసి మంట అనేది తగ్గియాల, లేదంటే మాడిపోతాయి, లోపల దాకా కుక్ అవ్వవు. ఇది ఒకటి మాత్రం గుర్తుపెట్టుకోవాలా. సో మీడియం ఫ్లేమ్లో పెట్టుకొని కుక్ చేసుకోవాలి. మొత్తం వేసిన తర్వాత హై ఫ్లేమ్లో ఉంచి ఆ తర్వాత సిమ్లోకి మార్చుకోండి. సో టర్న్ చేసుకుంటూ 2 వైపులా చూపించిన విధంగా తిప్పుకుంటూ నిదానంగా టర్న్ చేసుకోండి. చాలా టేస్టీగా ఉంటుంది అనమాట. ఒక్కసారి ట్రై చేయండి మీరు. అండ్ మీకు ఎలా కుదిరిందో నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. తప్పకుండా మీ అందరికీ నచ్చిద్ది.
సో కొత్త కొత్త రెసిపీస్ ఒకసారి ట్రై చేసి మన ఇంట్లో వాళ్ళని పెడితే మన అందరి కళ్ళు మన మీదే ఉంటాయి, అట్రాక్టివ్గా ఉంటుంది. అండ్ దీనికి బాగా వంటలు వచ్చు అనే ఒక ఒపీనియన్ ఉంటుంది. సో నాకైతే చాలా ఆ ఫీలింగ్ బాగుంటుంది. అండ్ మీరు కూడా ఒకసారి ఆ ఫీలింగ్ కావాలి అనుకుంటే ట్రై చేయండి తప్పకుండా. అండ్ సూపర్ అంటే సూపర్ ఉంటుంది. దాన్ని చూడండి, నేను అటువైపు వంటలు తీసుకొచ్చి అత్తమ్మ వాళ్ళ ఇంట్లో వండితే అత్తమ్మ వాళ్ళు దీనికి వంటలు ఎక్కువ వచ్చు అనుకుంటారు. దాన్ని ఇక్కడి నుంచి వెళ్ళి ఇక్కడ నేర్చుకున్న రెసిపీస్ అమ్మ వాళ్ళ ఇంట్లో చేస్తే అమ్మ వాళ్ళ దీనికి బాగా వంటలు వచ్చి వంటల్లో ఎక్స్పీరియన్స్ వచ్చేసింది అనుకుంటూ ఉంటారు. సో చాలా ఫన్నీగా ఉంటుంది అనమాట. సో నేను 2 సైడ్లు వంటలు వండుతాను అండ్ తింటాను కూడా. అటు ఇటు అనే ఏం లేదు, అవి ఇవి తినకూడదు అనేసి అన్నీ తింటాను, అంతా ఉంటాను, కానీ సన్నగా ఉంటానండి. సో మీ అందరికీ తెలిసిందే. సో మిగతా కూడా ఇదే విధంగా కుక్ చేసుకోవటమే. సో చూడండి, మనకి ఎంతో టేస్టీ యమ్మీ క్రిస్పీగా వచ్చేసింది. నేను మధ్యలో డెకరేషన్ కోసం సో గార్నిష్ కోసం ఆనియన్ ఈ విధంగా కట్ చేసి పెట్టాను. ఆనియన్తో తింటుంటే ఇంకా మజానే వేరనమాట. సో బాగుంటుంది. దెన్ చూడండి ఎంతో క్రిస్పీగా టేస్టీగా చాలా బాగున్నాయి. అండ్ రెస్టారెంట్ స్టైల్లో వస్తుంది మనకి వచ్చేసి. సో చూడండి, అండ్ మీ దగ్గర టమాటో కెచప్ ఉంటే టమాటో కెచప్తో కూడా ఇంకా చాలా బాగుంటుంది. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్ తప్పకుండా. అండ్ నచ్చింది అనుకుంటున్నా మీకు ఈ రెసిపీ. అండ్ ఇక్కడ వచ్చేసి నైట్ టైము వంట చేస్తున్నా. నైట్ టైం వంట కోసం ఈరోజు బంగాళదుంప అండ్ ఆలు చేస్తున్నా అండి కలిపి. సో నేను బంగాళదుంపలు 4 తీసుకున్నాను. అండ్ అత్తమ్మ తినకూడదు కదా, అత్తమ్మ వచ్చేసి సాల్ట్ ఇవన్నీ కొంచెం పెరుగు మజ్జిగ ఇవన్నీ వేసుకొని తినాలి కదా, సో అలాగే తింటుంది. నేను ఇక్కడ వచ్చేసి బంగాళదుంపలు ఈ విధంగా చిక్కు తీసుకుంటున్నాను. దెన్ క్యాలీఫ్లవర్ కర్రీ నేను ఆల్రెడీ పెట్టాను, ఒకసారి చూడపోయింది అడితే కుదిరితే నేను కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, కుదిరితేనే చూడండి ఫ్రెండ్స్. దెన్ ఇక్కడ క్యాలీఫ్లవర్ చూడండి, ఈ మధ్య కొత్తగా వస్తున్నాయి మాకెళ్ళి, సీజన్ ఇప్పుడిప్పుడే స్టార్ట్ అవుతుంది. సో చూడండి చిన్న చిన్నగానే ఉన్నాయి క్యాలీఫ్లవర్ ఇవన్నీ కూడా. అండ్ ఇక్కడ వచ్చేసి నేను ఆనియన్ మీద చిక్కు తీసుకుంటున్నాను. సో కడుక్కుంటున్నా అండి ఆనియన్ వచ్చేసి. సో కట్ చేసేటప్పుడు ఏంటంటే కళ్ళల్లో నీళ్ళు రావన్నమాట కడుక్కుంటే. ఉల్లిపాయ పొట్టు తీసుకున్న తర్వాత క్లీన్ చేసుకుంటే మనం కట్ చేసేటప్పుడు నీళ్ళు రావండి కళ్ళల్లో. సో బాగా ఉంటుంది అనమాట. అండ్ ఈ యొక్క ట్రిప్ ట్రై చేయండి తప్పకుండా, ప్రతి ఒక్కరికి యూజ్ అయ్యిద్ది. సో ఉల్లిపాయలు చిక్కు తీసుకొని వాటర్లో వేసి 5 నిమిషాలు వదిలిపెట్టినా కానీ బాగుంటుంది మనకి, కళ్ళల్లో నీళ్ళు అనేవి రావు. నేను ఉల్లిపాయల కోసం నా కళ్ళం పట్టి నీళ్ళు కారుతూ ఉంటాయి. సో అందుకని నేను ఉల్లిపాయ అప్పుడప్పుడు క్లీన్ చేస్తూ ఉంటాను. పవర్గా ఉంటాయి కదా కొన్ని, సో ఎక్కువ కళ్ళ దాకా తాకుతూ ఉంటాయి. సో ఎక్కువ పవర్గా ఉంటుంది కదా, ఏమని చెప్పాలో నాకు అర్థం కావట్లా. సో అందుకని పవర్ ఎక్కువగా ఉంటుంది కదా దాంట్లో. సో అవి కళ్ళకి తగిలితే కళ్ళం పట్టి నీళ్ళు వస్తాయి. సో అదే నేను చెప్పాలనుకుంది, చెప్పటం వచ్చిందో రాలేదో మీరే చెప్పాలా నాకు. దాన్ని ఇక్కడ వచ్చేసి చెత్త మొత్తం కవర్లో వేసుకుంటున్నాను. అండ్ నేను చాకు చేంజ్ చేస్తానండి, చిన్న చాకుతో కట్ చేస్తుంటే ఏంటంటే కట్ అవ్వట్లేదు సరిగ్గా. సో అందుకని నేను పెద్ద చాకు తీసుకున్నాను. సో బాగా కట్ అవుతుంది, బాగా యూజ్ అవుతుంది. దాన్ని ఇక్కడ వచ్చేసి సామాన్ క్లీన్ చేసుకుంటున్నా చూడండి. ఆల్రెడీ నేను సామాన్ అనేవి క్లీన్ చేశాను. దాన్ని పప్పు అవన్నీ వండిన తర్వాత కుక్కర్ ఏంటంటే బాగా అతుక్కపోయింది పప్పు. సో వదలలేదు, చాలాసేపు వాటర్లో వదిలిపెట్టాను, అలాగా నానపెట్టాను నీళ్ళల్లో, అందుకే త్వరగా క్లీన్ అయిద్దనేసి. సో చూడండి నేను సామాన్ ఆల్రెడీ క్లీన్ చేసి మొత్తం శుభ్రం చేసి పెట్టుకున్నాను. దాన్ని ట్యాంపర్ వచ్చేసి ఈ మధ్య మళ్ళీ పైన పెడుతున్నా. నేను కింద చైర్ వేసి చైర్ మీద పెట్టా కదా ట్యాంపర్ వచ్చేసి వాటర్ ట్యాంపరు. సో నవనీత అయితే ఇప్పుడు చేయట్లేదు, కానీ అల్లరి చాందిని వచ్చేసి ట్యాంపర్ ఓపెన్ చేస్తుంది, తను తిప్పుతూ ఉంది, వాటర్ మొత్తం వేస్ట్ అవుతున్నాయి. సో అందుకని నేను మళ్ళీ ట్యాంపర్ అనేది పైన పెడుతున్నా. అంతకుముందు వచ్చేసి ఇటుకలు పెట్టాను. సో ఇప్పుడు నేను కింద చైర్ వేసి పెడితే మళ్ళీ చాందిని పాడు చేస్తుంది. నవనీత అయితే ఇప్పుడు అలవాటు వదిలిపోయింది, కానీ మళ్ళీ చాందిని అలా చేస్తుంది అనేసి నేను పైన పెడుతున్నా అందకుండా పిల్లలకి. సో చూస్తానికి కొంచెం మెస్సీగా ఉందని ఏమనుకోకండి, మా కిచెన్ వచ్చేసి చాలా చిన్నది. సో మీ అందరికీ తెలుసు. సో నేను ప్రతిసారి ఇలాగే చేస్తాననేసి. దాన్ని ఇక్కడ వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్ చేస్తున్నాను అండి మసాలా. సో మన అల్లం వెల్లుల్లి పేస్ట్ అనేది బాగా ఎక్కువ ఉంటే కనుక మన గ్రేవీ అనేది బాగా వస్తుంది. సో చాలామంది కొబ్బరి వేస్తారు, సో కొబ్బరి కూడా వేసుకోవచ్చు, నేను వేయట్లేదు. సో అత్తమ్మ వాళ్ళు ఏంటంటే కొబ్బరి చికెన్ వాటిల్లోకి కొన్నిటిలోకి ఇష్టపడతారు, అన్నిటిలో ఇష్టపడరు. సో అమ్మ వాళ్ళు వచ్చేసి చాలా వాటిలో కొబ్బరి వేస్తూ ఉంటారు. దాన్ని ఇక్కడ వచ్చేసి కందిపప్పు, మూందాలు, ఇందాక చూపించా కదండి ముసరదాలు, సో రెడ్ కలర్లో అవన్నీ కలిపి ఈ విధంగా మిక్స్ చేసి కలుపుతున్నాను. సో టేస్ట్ అనేది బాగుంటుంది మనం పప్పు చేసేటప్పుడు. సో 2 కలిపి ఉండటం వల్ల టేస్ట్ అనేది ఒక డిఫరెంట్గా బాగుంటుంది. సో మేము వచ్చేసి ముసరి దాల్ చేస్తాము అలాగా మిక్స్. అండ్ ఇప్పుడు వచ్చేసి మూంగ్ దాల్ రాలేదు, ముసరి దాల్లోనే పప్పు అనేది కలుపుకుంటున్నాను. సో ఎలా ఉంటుందో నేను ఒకసారి వీడియో చేశాను కదా,
కాళ్ళ కింద మచ్చలు పోవటం కోసం. సో ఈ దాల్ గురించి, ఈ పప్పు గురించి తెలియని వాళ్ళైతే చూడొచ్చు. సో తెలిసిన వాళ్ళైతే స్లిప్ చేసేయండి, కింద డిస్క్రిప్షన్ బాక్స్లో తప్పకుండా ఇస్తాను ఖచ్చితంగా. దాన్ని అది ఒక చిన్న రిక్వెస్ట్ అండి, ఇప్పటిదాకా మన ఛానల్కి ఎవరైనా సబ్స్క్రైబ్ చేసుకోపోయి ఉండడితే సబ్స్క్రైబ్ చేసుకోండి. ప్రతి ఒక్క వీడియోకి ఎవరో ఒకళ్ళు కొత్త వాళ్ళు వస్తారు. సో తెలియని వాళ్ళ కోసం చెప్తున్నా. కింద సబ్స్క్రైబ్ బటన్ కనిపిస్తుంది కదా ఆప్షన్, దాని మీద టచ్ చేయండి. పక్కనే గంట వస్తుంది, దాన్ని కూడా టచ్ చేయండి. అలా చేయడం వల్ల నేను చేసే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది, ఏది కూడా మిస్ కాకుండా చూడొచ్చు. దాన్ని ఇక్కడ వచ్చేసి డబ్బాలో స్టోర్ చేసి పెట్టుకుంటున్నాను. సో పెద్ద డబ్బాలో పోస్తున్నాను. సో మనం ఇప్పుడు కూడా కందిపప్పు తింటూ ఉంటాం కదా, సో గ్యాస్ అనేది ఫామ్ అయింది. సో ఇలా 2-3 రకాల దాల్ అనేది మిక్స్ చేసుకోవటం వల్ల, పప్పు మిక్స్ చేసుకోవటం వల్ల మనకి సో గ్యాస్ అనేది రాదనమాట. సో యాసిడిటీ అనేది తక్కువ ఉంటుంది. సో మనకి ఫామ్ అవ్వదు యాసిడిటీ అనేది. దాన్ని ఇక్కడ వచ్చేసి నవనీత్ అయితే అల్లరి చేస్తూ ఉన్నాడు, బాగా అల్లరి చేస్తున్నాడు. పక్కనే ఉన్నాడు, ఆడుతూ ఉన్నాడు. వాడైతే హైట్ తక్కువ కాబట్టి కెమెరాలో కనపడట్లేదు. దాన్ని సోమాను మొత్తం క్లీన్ చేసుకుని అయిపోయిన తర్వాత వంట అంతా సో ఇవన్నీ సదురుకుంటున్నాను అండి, అండ్ తుడుచుకుంటున్నా. ఈ వీడియో ఇక్కడ దాకా మీ అందరికీ నచ్చింది అనుకుంటున్నా. నచ్చితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.